އެއްފަހަރެއްގަ ދިމާވި ހާދިސާއެއް ބޭފުޅަކު ކިޔާދީފަ އޮތީ. ކައިވެނި ކޮށްގެން ހަނީމޫނަށް މިދަނީ. ހަނީމޫނަށް ގޮއްސަ ރަށެއްގަ ހޮޓަލެއްގަ ދެމަފިރިން މި ތިބެނީ. ތިއްބަ މިވީ ގޮތަކީ އަންހެނުން އެތެރޭގަ އުޅުމުގެ ތެރޭގަ އެއްޗެއްގެ ތަނެއްގަ އަޅާގެންފަ ވެއްޓެން އުޅުނީ. ފިރިމީހާ ދުވެފައިސް އަތުގަ ހިފާފަ އޭނަ ސަލާމް ކައިކަ ކިހިނެއްތޯ ވީ ކަމެއް ދިމާވެއްޖެތޯ ކިހިނެއްތޯ ވަރަށް ބޮޑަށް އެއީ ވާހަކަޔަކީ އަނެއްހެން ހަމަ ބިއްލޫރި އެއްޗެއް ތެޅެން އުޅޭހެން އެހާ ސަމާލުކަމާ އެއްކޮށް އޭނާ އެ އަންހެނުން ލޯތްބާ އެއްކޮށް ނަގާ ސަލާމަތްކޮށް އަނެއްކާ ކިހިނެއްތޯ ވީ ތަނަކަށް ތަދުވިތޯ މިހުރިހާ ވާހަކައެއް ދައްކަ. ހަމަ މިމީހާ އޭގެ އެއްއަހަރު ފަހުން ހަމަ އެ ހޮޓަލަށް ފައިބާފަ އަންހެން މީހާ ތަނެއްގަ ހަމަ އެއްކަހަލަ ގޮތަކަށް އަޅާގަނެގެން މި ދިޔަ ފިރިމީހާ އިންތާ އިނިއްޔޭ. މާ ގިނަ ދުވަހެއް ނުވެ އެއްއަހަރުވީ. އިންތާ އިނދެފަ ބުނީ ލޮލަށް ނުފެންނަނީ. ތަފާތު އަންނަ ގޮތް. އެހާ އަވަހަށް ތަފާތު ވާމަ ކައިވެންޏަށް އެންމެ އަހަރެއްގެ ތެރޭގަ މިހާ ބޮޑަށް ތި ބަދަލުވާމަ ހަނީމޫނަށް އައިސް އުޅުންހެން ނޫނަސް މިސާލަކަށް އެކާ ކަމެއް ދިމާވީމަ އަޅާލަން ރަނގަޅު ދޮއްތޯ؟ އެ އިންތާ އިނދެފަ ލޮލަށް ނުފެންނަނީހޭ ކަނު މީހެއްހޭ ކިހިނެއްވީ އެހެން ބުނުމަށްވުރެ. އޭމަ މީ އަސްލު ހަގީގަތުގަ މިހާ ބޮޑެތި ބަދަލު މިހާ އަވަހަށް އައިމަ އެއީ ކަމުދާ ކަމެއް ނޫނޭ. ލޯތްބާ ކުލުނާ އޯގާތެރިކަމާ މިކަންކަމަކީ ޒަވާޖީ ހަޔާތެއްގަ ވަރަށް މުހިއްމު އެއްޗެއް.